얘를 끌어올려서 락을 거는 거예요. 이렇게. 그래서 AS에서 잡아서 이 상태에서 골반, PI 1중 반대쪽으로 좀 앞으로 가요. 이쪽에 PI 손 이렇게. 여기서 이제 손가락을 넣지 않고 하려고 그러면 여기 미골 쪽에 리가멘 인대를 이용하는 거예요. 엄지손가락 이렇게 잡지 말고 약간 끝을 꼬부려 가지고 이렇게 잡아서 이렇게 잡아 당기면 따라 나와요. 보이죠? 본인은 느껴요. 이렇게 여기서 나올 때 그냥 이게 아니고 이렇게 당겨와서 여기서 놓쳐버리면 도로 들어가니까 당겨가지고 그대로 잡아서 이 손이 그대로 저 수필 방향으로 밀어야 돼. 이렇게. 그래서 그대로 이렇게 쳐줘야 빠져요. 네 가지요? 들어봐도 얼마든지 빠져나와. 웬만한 거는 다 이렇게 해서. 이게 중요해. 이렇게. 여기서 놓치지. 이거 인대를 이용해서 이렇게. 근데 이제 이분은 여기하고 이렇게 보면 여기는 좁은데 여긴 공간이 많아요. 왜 그러겠어요? 한번 손 넣어봐요. 여기하고 이쪽하고 비교를 해봐요. 이쪽. 이쪽으로 이렇게. 하도 만지니까 긴장해서 정확하게 떨어져. 자, 그랬을 때는 이거를 이제 저 같은 경우 이제 스냅으로도 많이 해요. 이렇게 해서 살짝 이렇게 걸어가지고 스냅으로 이렇게도 치는데 이게 잘못되면 부러질 수도 있기 때문에 그냥 내 하나를 고정을 시켜서 내 손가락을 이용해서 그쪽으로 이렇게 보내는 게 더 나아요. 잘못되면. 그러니까. 네. 미골, 이렇게 빼는 교정을 안고 드롭으로 할 때 이렇게 하시면 돼요. 이걸 많이 이렇게 빼게 되면 허리에서 롤이 생겨요. 그래서 내가 이렇게 락을 걸을 때 허리에서 롤이 생기면서 허리에 디스크가 터져버릴 수가 있어요. 그래서 어깨에 다시 집어넣게요. 완전히 집어넣으세요. 그래서 이분이 불편하지 않을 정도면 어깨만 살짝 빼주시면 돼요. 이렇게. 그리고 이제 여기도 내가 이분이 키가 크고 키가 작다면 여기 잡는 게 편하겠지만 이분이 왜소한 사람이라면 내가 이걸 해서 여기 길게 잡아도 되는 거고 내가 편한 대로 하시면 돼요. 그 다음에 PSIS 밑에 부분에다 내가 80폼이나 티나나 다 상관없어요. 근데 대개 보면 이제 FM들을 하면 이렇게 해가지고 강하게 해서 힘을 이렇게 최대한으로 주고 이렇게 교정을 하게 되면 오히려 환자가 더 긴장을 해요. 아프니까. 그래서 이건 부드럽게 잡아놓고 환자 락을, 그 다음에 나보다 체격이 큰 사람은 이렇게 굴리세요. 이렇게. 굴릴 때는 얘도 같이 오야 돼요. 근데 락을 걸을 땐 얘가 오면 안 돼. 이것만 가야 락이 걸리지. 같이 오면 락이 여기서 안 걸려요. 그래서 그런 것들로 환자가 크다고 그러면 약간 굴리고 내가 이 무릎이 올라가서 이 무릎으로 환자를 내가 이거로 텐션을 만드는 게 아니고 무릎이 여기서부터 눌러가서 접촉이 여기 밑에부터 이렇게 돼야 돼. 이렇게. 그래서 앞에서 완전히 막아줘야 돼요. 키가 큰 사람 그냥 여기서 무릎에서 대고서 그냥 갖다 기대면 돼. 그리고 얘를 끌어오는 거야, 얘가. 마지막으로. 얘를 끌어오고 내 몸이 여기가 목적이니까 내 몸이 그쪽으로 한 번 더 올라가요. 이렇게. 그럼 끝난 거예요. 어깨 수평, 그 다음에 이렇게 힘이 안 들어가고 고개가 떨어지지 말고 이렇게 수평이 맞았잖아요. 내 몸을 여기다 싣고 이제 손은 헬치 다 했는데 다 락이 걸렸잖아요. 이 환자가 이렇게 꼼짝 못 해야 돼요. 그 상태에서 요것만 살짝 몸으로 이렇게. 저번에 쓰니까 어디가 민감하세요? 눌러봐야 돼요. 어디가 민감하세요? 오른쪽. 여기가 PI. PI. 근데 어떻게? X. 이쪽에 있는데. 이게 PSI에서 밑에 들어가면 좀 더 끌고 올라가 있어. 움직여봐요. 내 발을 움직여봐서 뼈가 이걸 움직이는 거 확인해.
라미다 계정.